అండి, వెల్కమ్ టు బీ స్మార్ట్ భాగ్య యూట్యూబ్ ఛానల్. మీరు కనుక ఫస్ట్ టైం నా ఛానల్ చూసినట్టయితే కింద ఉన్న బెల్ ఐకాన్ ని క్లిక్ చేసి సబ్స్క్రైబ్ చేసుకోండి. వీడియో మొత్తం స్కిప్ చేయకుండా చూడండి. ఇప్పుడు నేను మీకు చూపించబోయే వీడియో ఏంటంటే ఐఎఫ్బి WSS సెనేటర్ వాషింగ్ మెషిన్ విత్ స్టీమ్ టెక్నాలజీ. ఇది రిలీజ్ అయ్యి కూడా 1 or 2 months అవుతుంది. మేము ఇప్పుడు తీసుకొని 20 to 30 days అంటే 1 month లోపే అవుతుంది తీసుకొని. సో దాని అన్బాక్సింగ్ ప్లస్ దాని రివ్యూ మొత్తం మీకు నేను చూపిద్దాం అనుకుంటున్నాను. సో లేట్ చేయకుండా వీడియోలోకి వెళ్ళిపోదామా. ఏంటంటే ఇలా వస్తుంది, అందులో నుంచి ఇలా వస్తుంది. ఓకే, ఓకేనా? మనకి So this is the washing machine WSS 8 kgs with 1400 RPM, 4 years super warranty and 10 years spare parts support అండి. అండ్ దీంట్లో 14 ఫీచర్స్ వచ్చాయి మనకి. వాషింగ్లో 14 ఫీచర్స్ ఇచ్చారు. అండ్ దిస్ ద స్క్రీన్. ఓకే, దీంట్లో వచ్చేసి 85 to 90% ఆఫ్ వాటర్ డ్రై అయిపోతున్నాయండి. అండ్ దీన్ని రివ్యూ అయితే నాకు పాజిటివే ఇస్తున్నాను నేను, ఎందుకంటే అంత బాగా వర్క్ చేస్తుంది. అండ్ దిస్ ఇస్ ద అవుట్లుక్. సో నేను దీని యూసేజ్ అనేది ఎక్స్ప్లెయిన్ చేస్తాను. ఫస్ట్ లిక్విడ్ ఎక్కడ యూస్ చేయాలంటే దీనిలో ఉన్న ఫస్ట్ ర్యాక్ ఉంది కదా, ఫస్ట్ ర్యాక్లో మనం లిక్విడ్ అనేది వేసుకోవాలి. సో దీనిలో 4 క్లిప్స్ ఉన్నాయి కదా, అవి కరెక్ట్గా సెట్ అయ్యేలాగా పెట్టాలి, లేకపోతే ఇరిగిపోతుంది. సో ఎగ్జాక్ట్గా చక్కగా సెట్ చేయాలి. నెక్స్ట్ సెకండ్ వన్ వచ్చేసి డెటాల్ కానీ కంఫర్ట్ కానీ వేసుకునే అలవాటు ఉన్న వాళ్ళు వచ్చేసి ఈ సెకండ్ ర్యాక్లో మనం డెటాల్ కానీ కంఫర్ట్ కానీ వేసుకోవాలి. థర్డ్ ర్యాక్లో వచ్చేసి గంజి పిండి అలాంటివి వేసుకునే వాళ్ళు థర్డ్ ర్యాక్లో వేసుకోవాలి. ఓకే, అండ్ నెక్స్ట్ వచ్చేసి ఆన్ అండ్ ఈ మొత్తం వచ్చేసి ఆప్షన్స్ అండి మనకి. దెన్ దిస్ ఇస్ ద ఆన్ అండ్ ఆఫ్ బటన్. సో ఒకసారి ఆన్ చేస్తున్నాను, ఆన్ అండ్ ఆఫ్ అండి. సో ఆన్ చేసి ఒక్కొక్క దాని గురించి మీకు ఎక్స్ప్లెయిన్ చేస్తాను. ఇది మనం ఆప్షన్స్ని ఎట్లా సెలెక్ట్ చేసుకోవాలంటే క్లాక్ వైజ్ కానీ యాంటీ క్లాక్ వైజ్ కానీ ఎలా అయినా తిప్పొచ్చు. ఆ లైట్ అనేది బ్లింక్ అయ్యేది మనకి సెలెక్ట్ అయినట్టు ఆ ఆప్షన్. ఓకే, దట్స్ క్లాక్ వైజ్ అండ్ యాంటీ క్లాక్ వైజ్. ఏ డైరెక్షన్లో అయినా మనం దీన్ని యూస్ చేయొచ్చు. అండ్ దట్ ఈస్ స్క్రీన్, స్టార్ట్ అండ్ పాస్ బటన్, స్పిన్ స్పీడ్, టెంపరేచర్ అడ్జస్ట్ చేసుకోవడానికి, అండ్ టైమర్ కానీ లేకపోతే డిలే స్టార్ట్ కానీ అలాంటివి ఏదైనా యూస్ చేసుకోవడానికి ఆప్షన్స్ని యూస్ చేసి సెలెక్ట్ అనేది మనం టచ్ చేస్తే సెలెక్ట్ అవుతుంది. సో ఇప్పుడు ఒక్కొక్క ఆప్షన్ గురించి నేను ఎక్స్ప్లెయిన్ చేస్తాను. సో ఇటు సైడ్ ఒక 7 ఆప్షన్స్, అటు సైడ్ ఒక 7 ఆప్షన్స్ ఇచ్చారు. సో ఫస్ట్ వన్ వచ్చేసి మిక్స్ డైలీ. దీనిలో వచ్చేసి మనం 4 sets ఆఫ్ క్లాత్స్ వేసుకోవచ్చు. 1 hour 31 minutes పడుతుంది. 3.5 kgs యూస్ చేయొచ్చు 1000 RPM స్పీడ్తో. ఎంత టెంపరేచర్ అయితే కావాలో అదే తీసేసుకుంటుంది. సో ఈ ఆప్షన్కి అయితే కోల్డ్ వాటర్. ఇన్ఫ్యాక్ట్ మనకి ఏదైనా టెంపరేచర్ చేంజ్ కావాలంటే మనం చేంజ్ చేసుకోవచ్చు. అండ్ కాటన్, ఇది మనం రెగ్యులర్గా యూస్ చేసుకోవచ్చు. 8 sets ఆఫ్ క్లాత్స్ వేసుకోవచ్చు, 1000 RPM స్పీడ్ అండ్ 2 hours 57 minutes పడుతుంది. 8 kgs క్లాత్స్ 40 degrees వాటర్లో మనకి వాష్ చేస్తుంది. సో అదే టెంపరేచర్ అనేది తీసుకుంటుంది. మనకి ఏమైనా అడ్జస్ట్ కావాలంటే అడ్జస్ట్ చేసుకోవచ్చు. బేబీ వేర్, యూరిన్ చేస్తుంటారు కదా పిల్లలు ఎక్కువగా, సో బేబీ వేర్లో పెట్టుకుంటే అది డీప్ క్లీన్ చేస్తుంది. సో 2.25 minutes పడుతుంది. 60 degrees టెంపరేచర్లో మనకి పిల్లల క్లాత్స్ని వాష్ చేస్తుంది. 3 kgs దాకా మనం వేసుకోవచ్చు. అండ్ ద నెక్స్ట్ ఆప్షన్ ఇస్ పవర్ స్టీమ్. ఆల్రెడీ ఇది స్టీమ్తోనే వాష్ చేస్తుంది, బట్ ఇన్ఫ్యాక్ట్ మనకి ఎక్స్ట్రా స్టీమ్ కావాలంటే ఆ ఆప్షన్ యూస్ చేసుకోవచ్చు. అండ్ ఫాస్ట్గా కూడా అయిపోతుంది. రిఫ్రెష్ అంటే తక్కువ టైంలో మనకి ఎక్కువ స్మెల్ కానీ ఎక్కువ ఉన్న క్లాత్స్ ఈ ఆప్షన్లో పెట్టి మనం యూస్ చేసుకోవచ్చు. నెక్స్ట్ కాటన్ ఎకో ప్లస్. ఇదేంటంటే 3 to 4 జీన్స్ ప్యాంట్స్ వేసుకోవచ్చు. రెగ్యులర్గా దీన్ని యూస్ చేయొచ్చు మీరు. 2.5 hours పడుతుంది. 40 degrees ఆఫ్ హీట్లో మనకి 8 kgs దాకా మనం యూస్ చేసుకోవచ్చు. క్రాడిల్ వాష్, ఇదండి నాకు నచ్చిన బెస్ట్ ఆప్షన్. వర్క్ శారీస్ కానీ వర్క్ బ్లౌజెస్ కానీ అలాంటివి ఏదైనా ఉంటే ఈ క్రాడిల్ వాష్లో పెట్టుకొని మనం యూస్ చేసుకోవచ్చు. 38 minutes పడుతుంది. 2 kgs దాకా యూస్ చేయొచ్చు. అండ్ ద నెక్స్ట్ ఆప్షన్ ఇస్
ఎక్స్ప్రెస్ 15 మనం ఎప్పుడైనా బయటికి వెళ్తూ ఉంటాం చిన్న చిన్న ఫంక్షన్స్కి 1 అవర్ హాఫ్ అన్ అవర్లో వచ్చేస్తూ ఉంటాం. ఆ బట్టల్ని మళ్ళీ మామూలు బట్టలతో పాటు వేసామనుకోండి ఎక్కువ టైం తీసేసుకుంటుంది కదా. జస్ట్ 15 మినిట్స్లో అయిపోవడానికి మనం ఈ ఆప్షన్ని యూస్ చేసుకోవచ్చు. సింథటిక్ కొంతమంది లేడీస్ సమ్ సెపరేట్ డేస్లో కానీ అట్లాంటప్పుడు అందరితో పాటు కాకుండా సమ్ సెపరేట్గా యూస్ చేయాలనుకుంటారు డీప్ క్లీన్తో. సో అప్పుడు ఈ ఆప్షన్ని మనం యూస్ చేసుకోవచ్చు. 3.5 kgs దాకా వేసుకోవచ్చు. నెక్స్ట్ ఆప్షన్ వచ్చేసి బల్కీ. ఇది బెడ్షీట్స్ కండి 3 నుంచి 4 బెడ్షీట్స్ దాకా వేసుకోవచ్చు. 2 hours పడుతుంది. 600 RPM స్పీడ్తో ఇది స్పిన్ అవుతుంది. 40 degrees ఆఫ్ హీట్ వాటర్ తీసుకుంటుంది. యాంటీ అలర్జెన్ హాస్పిటల్ నుంచి వచ్చిన క్లాత్స్ కానీ అలాంటివి ఎక్కువ డీప్ క్లీన్ చేయాలి కదా. సో ఈ ఆప్షన్లో పెట్టుకుంటే 2 hours 12 minutesలో ఇది వాష్ చేస్తుంది. 60 degrees ఆఫ్ హీట్లో ఇది మనకి క్లీన్ చేస్తుంది డీప్ క్లీన్ చేయడానికి. నెక్స్ట్ ఉలెన్ క్లాత్స్. ఊలన్ ఆప్షన్ ఉలెన్ క్లాత్స్కి 54 minutesలో అయిపోతుంది. 2 kgs మనం యూస్ చేసుకోవచ్చు. 30 degrees ఆఫ్ టెంపరేచర్లో ఇది మనకి ఉలెన్ క్లాత్స్ని వాష్ చేస్తుంది. అండ్ ద నెక్స్ట్ ఆప్షన్ ఈస్ రిన్ ఆర్ స్పిన్ డ్రై. ఇదేంటంటే జస్ట్ తడి బట్టల్ని డ్రై చేయడానికి మనం ఈ ఆప్షన్ యూస్ చేసుకోవచ్చు. 16 minutesలో మనకి మ్యాక్సిమం డ్రై అయిపోయి వాటర్ డ్రైన్ అయిపోయి మనకి క్లాత్స్ వస్తాయి. అండ్ ద నెక్స్ట్ ఆప్షన్ ఇస్ టబ్ క్లీన్. ఇదేంటంటే మనం 4 to 6 months తర్వాత లోపల ఉన్న ఆ డ్రమ్ని క్లీన్ చేస్తాం కదా వాషింగ్ మిషన్లో ఉన్నదాన్ని. ఆ టబ్ క్లీనింగ్ పౌడర్ వేసినప్పుడు ఆ ఆప్షన్ని సెలెక్ట్ చేసుకుంటే లోపల మొత్తం క్లీన్ అవుతుంది. అండ్ ఈ పక్కన ఐ అనే ఆప్షన్ ఉంది కదా మీకు మిక్స్ డైలీ కాటన్ బేబీ వేర్ పవర్ స్టీమ్ అండ్ రిఫ్రెష్. దాని పక్కన ఐ అనే ఆప్షన్ ఉంది కదా. ఆ ఐ అనే అన్నిటి దగ్గర మనకి స్టీమ్తో వాష్ అవుతాయి అన్నమాట క్లాత్స్. సో ఇదండి నా రివ్యూ. అండ్ దీనిలో అసలు ఒక్క రిమార్క్ కూడా నాకు కనిపించలేదు. ద బెస్ట్ అని చెప్పొచ్చు. అండ్ మనకేమైనా శారీస్ ఉతికినప్పుడు కానీ అట్లాంటప్పుడు వర్క్ శారీస్ కానీ షర్ట్ బటన్స్ కానీ వచ్చేసి ఈ కార్నర్లో ఉన్న హోల్లోకి వచ్చి ఉంటాయి. మనం వాటిని రిమూవ్ చేసుకోవచ్చు. సో నేను రిమూవ్ చేస్తున్నాను చూడండి. అండ్ ఎస్ దీనిలో మనకి ఏమైనా చిన్న చిన్న